ละมาละเด้อคุณยาย นักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้ว ยับเข้ามา มาล้อมนาง ละมาทะเม มารับฟัง นั่งเบิ่งหน้าอยู่ใกล้ๆ นั่งเบิ่งหน้าอยู่ใกล้ๆ สมใจท่าน ว่าอยากเจอแล้วล่ะนะ แม่นบ่อยู่ โอ้ย มาน้องมาแนงบับ ลงบ่คือบ้านคือเมืองเพิ่นแม่ใหญ่ ฟังเอาโลดเด้อ ซั่นดีล่ะ เจริญพรทุกถ้วนหน้า โยมศรัทธาพุทธศาสตร์ ขอโอกาสเอ่ยเน้นเป็นเสียงถ้อยถิ่นอีสาน สำนวนกลอนแบบพื้นบ้านโบราณเก่าเล่าสมัย บ่ถืกใจคนผู้ฟังอย่านายสั่งตัวหลานน้อย มามื้อนี้เพิ่นอาจารย์ใหญ่พิมพ์ผ้าน้อย เพิ่นอาจารย์ครูบาแก้ว พร้อมตัวฉันจารย์อนันต์สิกล่าวแจ้งแถลงสี นิทานดีนำมาแลกระแสเสียงออกวาดทา ร่มโพธิ์ทองสองฝั่งโขงได้นำมา ฝากญาติยายอ้ายเอื้อยน้องในหัวข้อแห่งนิทาน เรื่องบุญแก่ผู้ทำ กรรมแก่ผู้สร้างเด้อทุกท่าน นิทานใหม่นำสมัย คนสนใจให้ร้องฟัง ผู้ปากดังให้เซาไว้ บุญแก่ผู้ทำ กรรมแก่ผู้สร้าง จั่งใดได้ร้องฟังไปสิฮู้แง่ เห็นจริงๆ ละพ่อ เห็นจังๆ ละแม่ เห็นจริงๆ เห็นแท้ๆ เห็นแน่ละแม่เอ้ย ณ โอกาสต่อจากนี้ไปขอเรียนเชิญเจริญพร ศรัทธาญาติโยมพุทธบริษัททั้งหลาย เยี่ยงโสตะมารับฟังนิทานธรรมในท้องเรื่อง บุญแก่ผู้ทำ กรรมแก่ผู้สร้าง ณ โอกาสนี้ต่อไป บัดนี้ขอยกยศโอนตำแหน่งหน้าที่บุคลาธิษฐาน ตำแหน่งของยายทองมา มอบให้แด่พระคุณท่านอาจารย์ใหญ่แห่งสำนักเทศน์เสียงร่มโพธิ์ทองสองฝั่งโขง อาจารย์พิมพาน้อย อาจารย์ใหญ่เอ๋ย ออกมาเผยกาบสร้อยพญาย่อยซ่อนลูกโอ ให้ไทบ้านหนองม่วงสมได้ลูกอยู่ ทะเลยเข้าใส่นิทานนิมนต์ข้าน้อย เอาเอ้ย โอ้ เฒ่า เออ เฮ็ดหยังอยู่ มันสิ 9 โมงแล้วเด้ ข้อยหิวข้าวแล้วเด้นี่เฒ่าเอ้ย อยากกินข้าวติพ่อสู อยากกินข้าวนำ แล้วก็มีแนวสิเว้านำพร้อม อยากกินก็เฮ็ดแล้วแล้ว มีหยังก็ว่ามาโลดพ่อ เออ คือว่านั่น อ้อยเฮาก็ขายแล้วเนาะเฒ่าเนาะ แม่น มันเฮาก็ปลูกแล้วแล้ว แม่น เออ ข้อยว่าจั่งซี้แม่เฒ่า ว่าจั่งใดพ่อสู เออ ข้อยอยากไปค้าไปขายคือเก่านั่นแหมเฒ่า โอ้ อยากไปค้าไปขาย เอาก็ดีเด้อล่ะพ่อสู เงินเก่าเฮาก็หมดแล้วเด้ เอาจำเตียงเลย แล้วเอาตัวนี้ไปติดกันพร้อม จัดเข้าไปในหั่นให้มันได้สองชุด พ่อไส้ไปเบิ่งซอยเพิ่นแหน่ล่ะ เพิ่นมีแต่เณรน้อย ยกบ่ถึง บ่แกน แฮงบ่ถึง เออ เออ เอาตัวนี้ไปพุ้นอีก มันจั่งสิเร่งขึ้น มันเร่งบ่ขึ้น มันอยู่ไกลโพด มันสิหอน เออ หันตู้มาทางหลวงพ่อหมู่เจ้านี่ล่ะ ข้อยว่าอยากไปค้าขายหงายมือเฒ่าเอ้ย แต่ว่างัวซะมาถืกแต่เฒ่านี้ ถืกบ่ถืกก็สิได้เฮ็ดตัวเฒ่า มันซะบ่มาเป็นค่าแท้ คันไปซื้องัวเพิ่นมา ข้อยย้านมันหลุบทืน ข้อยว่านั่นน่ะเฒ่าเอ้ย เออ ข้อยว่าอัน อยากของงัวเจ้านี่นะ อ้าว ข้อยก็บ่ว่าเด้ล่ะ พ่อสูสิจักโตล่ะ เอา ข้อยอยากได้จักห้าแม่ เอาแล้วแต่เจ้าเป็น เออ แต่ว่าสมมุติว่าเนาะเฒ่าเนาะ เออ คันสมมุติว่าไปฮอดแล้ว งัวมันราคาดีอยู่ทางกลาง ภาคกลางพุ้น มันสิบ่พอสิได้หลายบ่ ข้อยขอเพิ่มอีกจักหน่อยแหน่ปัง เอาหยังอีก ข้อยอยากได้อันควายอีดอนดังแข็งกับบักตู้เขาเลี้ยง ควายดอนสองแม่ลูกนั่นนา เจ้าสิว่าจั่งใดล่ะเฒ่านี้ คันเจ้ากล้าขอ ข้อยก็กล้าให้คือกัน เพราะว่าข้อยขี้คร้านเลี้ยง วาย มาเว้าง่ายแต่ผู้เป็นเมียแม่น ก็เว้าส่ำนี้เนาะ สงกรานต์ก็บ่ได้เล่นนำหมู่ เออ ดี ดี ดีละเฒ่าเอ้ย เจ้าไว้จักสี่ห้าแม่ก็พอละเฒ่า แม่นละเฒ่าเอ้ย แต่ว่า อิหยัง ก่อนเจ้าสิไป ปกติเจ้าเคยไปแบบบ่ ข้อยบ่ได้อวยพรผูกคอต่อแขนให้เจ้า มามื้อนี้ข้อยละคิดอยากผูกคอต่อแขน เอิ้นขวัญเจ้ามาสู่เนื้อสู่กายสู่คิง เจ้าสิว่าจั่งใด๋ เสด็จกันแล้วก็สิเว้าความทุกข์ความยากให้เจ้าฟังพร้อม ว้าย สิบ่ดีอยู่ติเฒ่าเอ้ย คันเจ้าว่าดีข้อยก็สิว่าสู่ฟังเด้อพ่อ ไสละหมอสูตร ข้อยนี่ล่ะ ว้าย เมียนี่สิมาสู่ขวัญให้ผัว ผัวเมียนี่แทนล่อแทนล่อ แต่ก็ยังเพิ่นก็ยังว่านั่นเด้เนาะ ว้าย เขาอัดยายซื้อขนมยาย เงินมันก็สิไปไสเนาะ แม่ใหญ่หมู่เจ้าว่าบ่ เป็นตังกกตังสากเขา เอา โอ้ย ก็นักสารพัดมัน เอา ห้องส่งก็ข้อยนี่ล่ะ เฒ่าห่าเลยหือ เอาลองว่าเบิ่งหามันค้ำมันคูณ แล้วบัดนี้ อย่าฟ้าวหงอยดอกเอาง่วงละ ชนทั้งปวงให้ฟังก่อน แม่เอ้ย เราไปฟังเทศน์นั่งอยู่โน้น สิได้เกิดเป็นนกเขาโบราณเฒ่าเพิ่นว่ามา ถ้าไปฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนก หมู่สาริกาเยี่ยงก็ได้แต่เถียงกันพุ้น เอิ้งโกโป เอิ้งโกไออยู่กลางลาว พ่อแม่บ้านน้องมองสมเอ้ย ถ้าไปฟังเทศน์นั่งเคี้ยวหมาก นั่งเก้าอี้ นั่งตั้งเกะ นั่งกินข้าว สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ้ย ละเทินศรัทธาทุกคนนา ถ้าอยากให้ฟังดี ละเทินเจ้าโจกเอาไว้แดงๆ เขียวๆ เหรียญ 10 เหรียญ 5 ตื่มแถมเอาหัวมันแก้วเลื่อย ละเมื่อยแขนขาลุกกระบอน ไปนำกันให้ทุกท่าเด้อแม่เด้อ ละเพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กันนะ ละเพิ่นว่านั่นเด้ ละอัศจรรย์กระใจโอ นายข้าวสารอยู่ในโอ สิยอคอขึ้นตอดไกล ละไม้ไผ่อยู่กอ สิยอคอขึ้นใส่สร้าง ดอกป่ายางอยู่อิงพญามัน เป็นตะครุบแมวนะ ละผู้ฟังเอ้ย ละยายเขามายุ่งปะแล้วเนาะ ถืกแมวสัมผัสเราติดตังบ้าน ละไปเด้เนาะ สิสงสาร ปล่อยแล้วออกจากแก้ว ละแนวว่าเขาหวังได้หวังกินเอ้ย จังอ้างบ่วง ละเขาหวังเชิงจังเฮ็ดบ่วง เอามาล่อดอกแซวลงนะ ละยายเขามา พออยากพุ่งกลับไปตอนเป็นสาว สิบ่เอามาเลยแฟนคันทุกข์ล้นจนป่านนี้ ละว่าแม่นดีไทบ้าน เขาเอากันอยู่แตกตื่น ละทางอุ้มเหนือแตกบึน บึน บึน ทางอุ้มใต้ก็บ่เบานะ ละว่าเอา คือเพิ่นเว้า บ่แม่นว่าสิเอาเลย ละไผบ่เคยสิคิดลอง สิถูกทนจนตัวม้วย ละถืกคนซวยเจ้าสิแย่ เอาบ่เป็นสิเป็นเนา อย่าคิดว่าแต่สิเอา เอาผัวผิดโอแล้วติ เขียเวนีบ่เจริญ ว่าแล้วจึงเรียกเอิ้นลูกสาวใหญ่คนที่สาม กะเจ้าผู้สู่พระงามมาแต่งเตรียมบ่ถุงเป้ อันใดเด้ อีสิให้เตรียมไว้ เฮ็ดให้พ่อลืมบ่ได้เลยเนาะ บังปลาแดกและเกลือนั้นให้เตรียมไว้ยัดใส่ถุง เฒ่าต้องมีเอ้ย ไปแล้วเฝ้าเต้าโค้งขึ้นกินดินยีสาน กะอย่าจะไปโดนนานผู้อยู่หลังสิค่อยเก้อ ละห่วงคุณเด้อ ผู้ไปค้าขายงัวควายนำบ้านเปิ้นทุกข์ขอบอยากได้เงิน ละมาจนเจือใจใส่ ยามเจ็บไข้ได้ใส่ยา พี่น้องบ้านม่วงสมเอ้ย สิให้รวยก็บ่รวยดอกนา คือบ้านเดินดอกเมืองไกล ละเขาไปไทยขึ้นมา ดอกมั่งมีดอกดีได้ ละแสนเหลือใจละทั้งคอย ยายต้องมาได้นั่งจม ธ พระอินทร์ ดาพระพรหมผู้ปันแนนผู้เกี่ยว คือบ่เหนี่ยวใส่ผู้มีดอกเด้หนอ และสร้างหยังเด้ชาติก่อน ที่จั่งได้ทุกข์ทรกรรม จำต้องมาเฮวน ทุกข์จนบ่มีแล้ว หัวใจแล้ว หัวใจเศร้า หัวใจเบา ยามคิดอำละกำเฮ้ยกำ กำแท้แท้กำแล้วบาดบ่แบ เหลือใจหลาย เหลือใจแท้ เหลือใจหลาย โทษข่อยนาย นายเสียชะตาสร้างเป็นให้ แม่นหาได้ก็บ่มี ได้แต่เพียงใช้หนี้ บ่มีเหลือเกินนี้ไป ละมาอกใจเด้น้อ มานายสิ้นเจ้าของเด้ ละในตอนนี้ ละพ่อ แต่ว่าจับเอาฝ้ายผูกแขนแล้ว ผู้ข้าก็สิสู่ขวัญผัวจักหน่อยแม่ใหญ่เอ้ย เพิ่นละว่า นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีมื้อนี้เป็นมื้อสันวันดี สีอมตะโศก โศกไม้นี้ละเป็นโศกไม้ขันลัง ขันไม้นี้ละเป็นขันไม้แก้ว ละพอแต่ตกแต่งแล้ว ก็ย่อมาย่อมา ลาลาสาธุเด้อ ให้ขวดหนี ให้ขวดหนี ดีขวดเขา ดีขวดเขา ใจเจ้าไปคำไปขาย ให้เจ้าคำเจ้ารวยมาสา มื้อนี้วันนี้ ขวัญละเจ้าไปอยู่ป่าอ้อย อยู่ป่ามัน อยู่ป่าเล็บแมว อยู่ป่าสวนมันมาสา มื้อนี้วันนี้ เอิ้นซอยข่อยเด้อ แม่ใหญ่เอิ้นขวัญเด้อ ผู้ใดเอิ้นแฮงสิถืกเลขหลายโต ผู้ใดเอิ้นข่อย ให้เป็นหนี้หลายกว่าเก่าเด้อ ว่ามาเด้อ เอิ้นแฮงๆ เด้อ แม่ใหญ่ ผู้เจ้าไปถืกเลขเด้อ ละสาธุเด้อ ไผเอิ้นแฮง ซื้อเอาซะเด้อ 90 กับ 94 ผู้ใดบ่เอิ้นซื้อ 90 ให้ไปออก 99 เด้อแม่ใหญ่เด้อ ละในตอนนี้ ละพอแต่เหลียวเห็นหน้าผัวผู้ข้าก็สิต้อนงัวต้อนควายลงไปขายข้า ละสาธุเด้อ ละขอให้บุญหนุนเกื้อ ละนำสู่ได้อยู่ทรง ละให้สำเร็จตามประสงค์ เจตจำนงทุกประการบุญให้ข้า ให้ซอยสู่แล้วละนาละพองมันเอิง โอ้ ผู้เจ้าคือว่าเบิ่งคักๆ แต่ยังมาเบิ่งใกล้ๆ เขาจะเห็นใกล้ๆ ข่อยทั้งคนน่ะ มาพี่ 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 ขอเสียงคนจะถืกเลขงวดสิมาหน่อย แหม แม่ใหญ่นั่นตบมือพร้อมจังสี่บ่ เฒ่าเอ้ย ถืกแท้ละมื้อเนี่ย งวดเนี่ยกูสิล้มเจ้ามือให้เบิ่งว่ะ เฒ่าเอ้ย เบิ่งหน้าพยาบาลเนี่ย ยกมือขึ้นบายบาย อย่ายกขึ้นหลาย อ้ายเหม็นขี้เต่า เต่า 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 เต่างอย โชคดีนะพ่อสูเด้อ รักนะจุ๊บจุ๊บเด็กโง่ เมืองในฟ้าเปิดทาง แจ้งกระจ่างนภาบุญ ขี้ฟ้าไหลเวียนวน ได้หวนหนอยู่คือบาง เอาเสียงขึ้นให้อีกหนึ่ง ลิงดูกำเหววางกลางกรุงโลก ฝนบ่ตกหยาดย้อย ดินเลยแห้งดอกไงโพง ยินเสียงฟ้าลั่นโป้ง อยู่กำไฟเมืองเสือละสองผัวเมีย นอนคุยกันคำคะนึงแต่น้ำนี่ละ อุกเต็มเตียงตั้งแต่นอนดอกคอยท่านะ ฝนบ่ตกลงมา หน้ากะแล้ง เพราะปานแสงบางพองตุก บางพองแล้ง เพราะปานฟางบ่ต่อกัน อ้าว จั่งว่าบัดนี้นั้นละ เชิญฟังเทศนาเสียงก่อนเด้อ เรื่องยังให้เซาวางชั่วประเดี๋ยวเดียวคู่ ยังหูมาละตั้งพี่ ฟังกระวีสีสีเหตุ เทศน์เป็นแล สู่ฟังพอได้หายโศกง่วง บอกข้าของปองกาดใจ เดี๋ยวนี้ทุกเขตข่าย ทั้งขงเขตแดนดิน พวมกำลังยินสะอ่อนละ โลกวิไลสมัยย่อ เดี๋ยวนี้หนอ ของไทยเฮากำลังเฟื่อง ความเจริญกำลังเด่น บ่แม่นฉันนี่เว้าเป็น ทุกสิ่งอย่างซุมื้อนี้กำลังได้พัฒนา ให้ซ้อมเอาโลดท่อนาละ จักบ้านนอกหรือในเมือง เคียงกันไปเสมอ มักกันป่าดงดอนดาว มันผิดแต่ข้าวปางกี มันไกลกันคนละด้าน เว้าสมัยแต่โบราณ คำสมัยซุมื้อนี้พอปานฟ้า ขี้ดินนั่นดอกนา ศรัทธาเอ้ยละ โอ้ย โอ้ย นอน นี่ละ แม่มาลัย แม่จำปา แม่ปราณีเอ้ย ตอนนี้ละ ขอกำลังสิแห้ง กระทิงแดงคือบ่โพแน่นอน แม่ปราณีเอ้ย ตั้งโพเบอร์ดี เอ็มร้อยกะบ่เห็นเนาะ แม่มาลัยเอ้ย หาอยู่หั่นล่ะ โอ้ย พ่อขาดเอ็มร้อย ถ่าอยู่หั่นละ ถ่าอยู่หั่นละ อ้าว อัศจรรย์กะใจโอ มักแตงโม สังแตกต่างลัดล้าง หน่วยมุนลังหน่วยกอม มุนปอมดังเลขศูนย์ อัศจรรย์แต่เข้าปุ่นละ บ้านเฮาเฮ็ดได้เลียมือ คนพัดถือเป็นของเก๊ก ว่าขนมจีนจ้อย อัศจรรย์เด้คำปอยละ หากินตับ หากินไต สังปอยได้แซ่บนี่ละ หากินขี้ คือบ่ปอย ให้มันมาอ้อยแน่ละโยม กินแต่แนวดีๆ ขี้มันบ่กินจักเทื่อ หามันนี่ก็ได้ ละอัศจรรย์กะใจข้าละ ชาวพุทธาทุกๆ ท่าน อัศจรรย์ละแม่ออกละ บ้านหนองม่วงสมละ ผู้เพิ่นมาแถมสมภาร แถมกะแถมแต่องค์เทศน์ บัดนี้น้อยละบ่แถมเจ้าภาพ แถมเน้นหน่อยเด้อ จังได้มันแก้วไปกินนำ นี่ ตอนนี้เฒ่าท้องมี ได้ยินเสียงเมียเอิ้นฮ้องส่งมาตามหลัง น้ำตาพังลิ้นตก ทั้งซื่นใจกับปานนั้นละ แต่เอากันจนปานนี้ 30 ปีได้ข้ามล่วงเวียกการงานทั้งปวง เมียเป็นคนซอยส่วนบ่มีนิ่งก็อยู่เสย เว้าก็เว้าสารเท่าเว้ย บ่เคยว่าสิผิดเถียงละ ตั้งแต่มาเฮียงหมอน จนว่านอนนอกปานนี้ ถือว่าดี ดียิ่ง ดีจริงๆ ดีคักแน่ละ พูดว่าดีเอาแท้ เขียนชื่อเล่นแม่ออกมาฟังเทศน์เลยนะ ชื่อเล่นแม่ออกมาฟังเทศน์ ผู้ใหญ่บ้านพร้อมเด้อ สิทุกข์ยากให้ละ แต่เมียของเว้าถืกกันละ ซ้ำสวรรค์ประทานพร พูดว่าดีเอาเหลือล้น โอ้ย คันบ่พอไปเอามาอีกเด้อโยมแม่นะ เอามาอยู่มันบ่ครบพะนะเราว่า ละเฒ่า ท้องมี ได้บุมลละ กะเที่ยวทางไปตามวาง โอ้ฟังเฮยส่องสำราญ ชัยภูมิบ่อนนั้น ได้เที่ยวหั้นละ ผู้สู่กองคาราวานพวกนายห้อยละ ก็เลยได้ดอกไฟปองส่องตาโนดลำพะยาง จนไปถึงลำสนธิแทบสิตายวายข้าง หนทางเที่ยวแห่งตายาน พวกซุมจูนก็มากนี้ละ ถือว่าโศกเท่าท้อง เดินทางลุงวันจำหน่าย พัฒนานิคมเนินกาย สระบุรีเป็นที่ยังแก่งคอย ที่เป็นบ่อนเซา สระบุรีนี่ละเจ้าเป็นเขตด้านตอนปลายละ ต้องขายหมดทีเดียว จั่งค่อยคืนนอกเมืองบ้าน คาราวานขายข้า งัวควายแตกหมู่ หมู่ พวกคนไทยเข้ามาดู เอาเงินมาจ่ายใส่มหาเศรษฐี มื้อนี้เทศน์อยู่อำนาจเจริญ เฮ้ย บ่แม่นอำนาจเจริญ อาจสามารถ หน่อยหนึ่งนั้นละเฒ่าทองมี น้องวงสม เมื่อเฒ่าปัน เดินมาถาม เที่ยงคืน เขาเล่เล่สีดอนแดง อย่าลืมกดติดตามในติ๊กต็อกให้เด้อ กดติดตามในติ๊กต็อก กดไลค์กดแชร์นำแน่ ผู้ใดกดติดตามก็ติดตามตอบคือกัน อยากได้แท้แท้ ตัวดอนนี่สิว่าได้ อ้าว เอาเท่าใดก็สิให้ละ ว่าตั้งแต่เนาะเจ้าขายว่าเท่าใดว่ามาเลย เพิ่นสิเผยอย่างเต็มที่ เฒ่าทองมีละจึงได้ปลงราคาให้ 200,000 ปลาย บ่หวาดหวั่นละ เอาแต่เพียงดอกส่ำนั้น กายไปหั้นละ แล้วแต่เธอ 100 พอดีโยมแม่ เฒ่าเราก็นั่งรับเงินอยู่ เอาไปเท่าใดจั่งสิพอเนาะ เฮ็ดปากมุบมิบมุบมิบ แล้วก็แนมเบิ่งพระ ก็สิจะไล่เงินสมภารเท่านั้นตั๊ว 100 ห้าใบพอดีโยมแม่ สุขหัวใจแล้วละเด้อ พูดขายง่ายละ กำไรงาม ควายตัวห้าม ราคาแพง ย้อนถืกตาเศรษฐีทาน คิดเห็นดี คิดเห็นคำ ที่เมียตาน อวยพรชัย นอดแถมสูง สูงใจจิตดอกจำนง ทุกประการ จริงๆ แล้วหาหม่องแป้วก็บ่มี โอ้ บ้านหนองม่วงส้มนี่เลี้ยงช้างไว้หลายตัวอยู่ตัวละเนาะ นี่บ่เพิ่นว่าเลี้ยงช้างเฒ่าขายงาได้ค่า เลี้ยงช้างน้อยตายจ้อยค่าบ่มี เจ้าภาพก็หาอ้อยมาเกียช้างได้หลายเสือกอยู่ดอก ผู้ละฟังเอ้ย เป็นเศรษฐีละเทื่อนี้ สิมีมาสมใจใหม่ ขายควายเพียงตัวเดียว ข้อยได้เงิน 290,000 รวมสองตัว ตามเพิ่นเว้า ตกเข้าไป 540,000 เพิ่นอยากได้ ดอกอีหลี ฮอดบ่ตีก็ก้อย สมใจข้อยละแม่มัน ลุกย่างโลดเด้อโยมแม่เด้อ มันจั่งบ่ลำบาก จั่งบ่เจ็บหัวเข่าเด้อ พวกหมู่ลูกนี่นั่งอยู่สูงอยู่ดอก ลุกย่าง อ้าว มันจั่งสบายดี โอ้ย ผู้ฟังเอ้ย เอาผู้เฒ่า เอาใส่ในนี่เด้อผู้เฒ่าเด้อ เอาของคำของคุณเด้อผู้เฒ่าเด้อ รับสมรับตาเด้อ ชื่อว่าหยังนี่ เป็นเศรษฐีละเทื่อนี้ สิมีมาสมใจหมาย ขายกล้วยเพียงตัวเดียว ข้อยได้เงิน 290,000 รวมสองตัว ตามเพิ่นเว้า ตกเข้าไป 540,000 เพิ่นอยากได้ละอีหลี ฮอดบ่ตีทอก้อย สมใจข้อยละแม่มัน เพิ่นบอกว่าสิซื้อไปทำพันธุ์ ขายเท่าใดก็บ่เว้า สิเอาแน่ละจริงจัง ทั้งงัวควายรวมเป็นกีด ข้อยได้เงินเกือบเป็นล้าน ขาดแต่เพียง นี่ โยมแม่ นี่ ขาดแต่เพียงเนาะ 150,000 ละ คงราคาให้นายเอ้ย ปืนละพวกนี้เขากล่าวเอิ้นว่านายฮ้อย ติดต่อคุณ ลาวแนมบ่เห็นยามเณรน้อย ลาวเฒ่าคักแล้ว บ่ต้องเอาดอกน้อย 20 บาทหนึ่งดอก ผู้หนาจั่งเอา ละผู้ละฟังเอ้ย ต่อจากนั้นละเฒ่าทองมีก็จึงได้รอดผ่านพ้นจากเขตถิ่นดินทางไทย เดินทางไวคืนกลับสู่สถานกะเมืองบ้าน สุขสำราญเต้าอยู่ ยามได้เห็นน้องมี มีคำอวยพร เจ้าเป็นจริง หังมีแล้วล่ะเจ้าเต้ายายเอ้ย อย่าง่วงเหงา ผู้ฟังเอ้ย อยู่ต่อมาเกิดความเศร้าละ เฒ่าทองมีได้เจ็บป่วยละ คงสิถึงดอกข้าวสวย หาหมอได้ก็บ่ฟื้น นับวันมื้อแห่งโศกเศร้า ย้านอยู่ดื้อ ย้านได้คืนเมือบ้านเก่า ละคืนบ้านเก่า คือคนจายายทองมา เมียแพงเป็นห่วงดี บัดข้อยมวย ย้านเจ้าซวยจนตายเมียละ เฮือนและนาที่มี ติดตามด้วยนะคะ ให้เจ้า แก่ผู้ทำกรรมแก่ผู้สร้าง เทศน์อยู่บ้านหนองม่วงสม อำเภออาจสามารถ จังหวัดร้อยเอ็ด ให้เก็บไว้จนกว่าตาย เฮือนกับนามันสิเป็นบ่อนใด ประกันว่าลูกสิแยง ผู้ใดแพง ผู้ใดฮัก จั่งค่อยหาหนทางบันปันให้มันเสมอหน้า บุตรธิดาให้เผื่อแผ่ไป คักบ่ไปฮักแม่ ยามเมื่อเจ็บป่วยไข้ละมันสิส่วนดอกซอยสู้ ไผเบิ่งดูผู้นั้นได้ปันให้กว่า คนทั้งหลายคันไผใจโลเล อย่าแบ่งมันเด้อเพียงก้อย มันสิว่าปันให้หน่อย ก็ตามมันบ่ต้องบุญ เจ้าบ่ต้องไปสุนกับคำพูดที่เว้าเพิ่น ท่านควรอ้างสั่งแม่มัน ได้ยินบ่ล่ะเฒ่า ได้ยิน ได้ยิน เจ้าป่วย เจ้าป่วยคักแท้เฒ่า เจ้าคือสิบ่ยังนำข่อยแท้พ่อสู เฒ่ายายเอ้ย ว่าแล้วหันกะใจสั่นละ ตีนมือเริ่มเย็นลางข้างกะยานนเนื้อลดเย็นจอยละ เป่าแต่ลม ผู้ละฟังเอ้ย บุญบ่สมกับเงินล้าน แม่นหามาบ่ได้หมาย จื่อเอาเด้อคนทั้งหลาย อย่าห่วงแหนขอหมู่เจ้าอันของเขา กะหมู่เงิน เชิญให้เจ้ามาทำสร้าง แปลงหนทางไว้เที่ยวไต่ บัดเทื่อเฮานั้นไต่ไป ยนต์ยานบุญที่สร้างแล้ว สิเป็นแก้วให้แก่เขา เฒ่ายายเอ้ย ลาก่อนละเด้อ แม่แจ่มเจ้า ให้นางอยู่ดอกสุขี ที่สิลาไปไกล ให้อีนางอยู่ดีเด้อ ลาก่อนเด้อ ที่มาแล้ว สิลาแก้วดอกไปก่อน ขอให้แม่ งามงอนสุขเกษมเลิศฟ้าพิลาแล้ว ให้อยู่ดีนั่นดอกเด้อ อีนางเอ้ย โอ้โอ้ย น้อ ใจเอ้ยใจ ใจลา เร็ว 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 มาเบิ่งแม่สูซอยพ่อครูนั่นล่ะ เร็ว บัดนี้ พอได้ยินเสียงเอิ้นแม่ ตื่นมากะฟ้าวแล่นกำลังปาดผากแปรละ น้ำตาย้อยดอกเงาไหล นี่ละ ยินแต่เสียงฮ้อง ให้ยายทองมา ผู้เป็นแม่พ่อสุดท้าย แล้วคักแน่ เฝ้ามาเบิ่งพ่อลา อยากมาตั้งดอกแต่งานเนียมเนีย โอ้ย เจ้าผู้ผัวมากว่า ไปบ่เห็นดอกมันมา เมียนของผ้าก็ได้เปล่า จอบมือเล่นเศร้ามือ เศร้าตนเจ้าก็บอกมาเนียม โอ้ย ยามอยากคิดพ้อ หน้าสิหาส่องมองทางใด ไผสิจา ไผสิคุยบาดคำ แลงไผสิตาน ไผสิขาน ไผสิเอิ้นว่าตน นางนอนบ่ตื่นยามค่ำคืน ไผสิเว้าจาต้านก่อนสินอนนี้ คิดเห็นดี คิดเห็นเขาตั้งแต่กี่มีชีพอยู่ เอาเป็นคนแม่นาสิจนดอกทนทุกข์ พ่อบ่เคยให้ตกไป พ่อนั้นคอยถนอมเลี้ยงเพียงข้าวปลา บ่เคยบ่นเลี้ยงลูกมา 11 คน จนว่าใหญ่ดอกแก่กา มาตายจ้อยละพ่อปวนนี่ละ สาธุ สาธุ ลูกนี่ขี้ดอกคำหัว คนอ่อนเอ้ยถนอม ตอบหัวใจพี่น้องเอ้ ย มาเด้อเฒ่าเอ้ย มากินข้าวนำลูกนำเต้าเด้อเฒ่าเด้อ โอ้ย ตายก็คัก ตายเกียบ ตายจมเนาะ ตายก็มีสู้สิตายแล้วเนาะ มีสู้เนาะ หัวใจดอกนี้น้องบัดพอมาน้อตายเพียน มีอ่อน มีสอน มีเรื่อง ก็มากินมาทานนำเจ้าอยู่ดอก ย่างลงเฮือนไปหาเอิ้นละเอิ้นเอา สมเอาแก่ไปเบิ่งพ่อของนางแม่ แล้วให้หมดฮอดเมียละตายแท้แน่ละเตียมนี่ละ คิดเห็นเขาตั้งแต่กี้ ขี่หลังพ่อออกไปนา หาปูปลาอยู่ในหนอง ของอุ้มเอาหอยนั้น น้ำตาพันนอแตกยาว เศร้าเอาแท้แนว อ้างคิดมาน้ำตาหลั่ง นางเอามือกุมหน้าให้ หัวใจอ่อนอ่อนว่าหนูนี่หนอ มาเด้อเต้าเด้อ มาเอาบุญนำลูกนำเต้า แม่ยายสู้มันก็มาก่อนหมู่ละเต้าเอ้ย โอ้โอ้ พ่อจ๋า พ่อที่รักของลูก มาพลัดพรากจากลูกไปแล้วละเนาะ ที่ขึ้นมาน้ำตาก็เพียงคลอ เฒ่าเอ้ย แม่สมพรก็มากินน้ำกินนะฮะ น้ำเจ้าเราเด้อเฒ่าเด้อ ลาลาไม่กลับมาเอง ยังแต่แม่ครัวบ่ทันได้มาเฒ่าเอ้ย ไปเอิ้นมาเลยเด้อเฒ่าเด้อ มาเด้อแม่ครัว ผู้ใดอยากถืกเลขมาทานนำผัวข่อยเด้อ คิดมาแล้วก็ให้อะไรน้ำโอ้พ้องพาเมือบุญ น้ำตาไหลอยู่ตัวเลอจนละอาในเจ้าอีพอผัว นับตั้งแต่ดอกเมื่อนี้ พอมีความสิเจอแล้ว เปรียบกับตายคนละทาง ทางโลกไปแล้ว เบิดทุกแนวเบิดทุกด้านละ เบิดทุกทางเบิดทุกทางเอง พอนางเอ๋ย แม่เอ๋ย สิเอิ้นกะบ่มา แม่เอ๋ย สิจากะท้อเว้า โอ้เนี่ยตนเจ้าข้า ละมาคิดฮอดละความหลังดอกเด้น้อ กะจั่งว่าหอมดอกฮัง ละมาคิดฮอดละความเก่า กะจั่งแม่นหอมดอกคันเข้า คือสิเฒ่าแม่นบ่เปลี่ยน ละความฮักแพงกะดังเช่น เวนคืนผ่านบ่ได้ปะห่วงเด้ ห่วงสามีผู้ตายปาจากไปโน้ ไกลเลย เจ้า เก้าสิตาย 10 สิตาย เจ้าคือบ่เอาแม่เยซูไปก่อนเฒ่า เจ้าคือไปก่อนลาว เฮ็ดใจดีๆ เด้อแม่เด้อ อย่าเกลียดให้ลูกให้เต้าเด้ออีแม่ คันเว้าเล่นมันก็ได้หัวหาอายุยืนๆ 50 ปี เฒ่าบ่เฒ่าก็ตายโลดเด้อยาย มาในตอนนี้พ่อเฒ่าเอ้ย กำใดเด้ มาแอนตองสองคนเฮา จึงพลันพรากจำใจจากพระอ้วนเจ้ามานู ปล่อยในเมื่อยมื่นดอกเด้น้องนะ น้ำตาไหลให้สะเอิญนะ แค้นเอื้อเกิกตั้งภูมิไป แม่ก็แล้วแต่ไผสิมองเห็นบ่เสียงอำเด้อ เอียงไว้ มาโนในมันอิดลา ดวงกายามันอิด ใจดีๆ เด้อแม่ หายใจเข้าลึกๆ ให้แม่ตั้งสติ โอ้ย หลอนจากกันไปจังซี่ หัวใจข่อยสิเห็นงองนะ เฮ็ดไปมาแล้วกะเศร้าละ เอาอ้างอยู่ในอก อยากจบใจเจ้าเอง สิซ้ำกันบ่ลง ดวงฤดีของเมียอ้าย มันฟุ่มฟายทั้งให้อำนาจ ทั้งให้ เฮ็ดใจดีๆ ไว้เด้อแม่ ลูกเต้ายังอยู่ตั้งหลายผู้หลายคนเด้อแม่เอ้ยแม่ ยามหวนคิดถึงคำเคยสัญญาแต่ก่อนกี่ฤดี ข่อยแม่นห่วงเอา แต่ก่อนนั้นถึงหน้าฝนลมดำเข้า ฤดูหนาวมีเจ้าโอม ยามหนาวลมมาพัดต้อง สองเฮานี่ได้ร่วมเฮียง บัดนี้เด้อ สร้างสิมาเด้อ เบิดเกียงละ แป้นไม้ลายเบิด แม่ เฮ็ดใจดีๆ ไว้ตินะแม่ พออารมณ์ดวงสวรรค์หลอนจากไป หัวใจกูเมือง กำยังเดมาแล่นตุ้ม ทุ่มเอาชายจากน้องนี้ กำยังเดสาดก่อนจีมานำเกี่ยวดอกเกี่ยวพัน ดอกเดนอ พ่อเฒ่าเอ้ย ว่าแม่นได้อยู่สวรรค์ป่าวิมานแม่น ว่าแม่นแท้ละประทานพร ก่อนที่มีน้องต้น เฮ็ดใจดีๆ หายใจเลิกๆ ไว้เด้อแม่เด้อ ตายเอ้ยตาย ทั้งหมายจอง ป้องเอาใจจากน้องนี้ อยู่กันมา 40 ปี บ่มีเจ็บป่วยไข้ สั่งเป็นแท้ดอกฮัก เฒ่าต้องมีเอ้ย คิด เป็นเด็ก คิดเป็นข่าวตั้งแต่กี้ เฮ้ย เคียงคู่เด้อจูจี แม่นสิมีดอกความย้อนใจ ย้อนมีสิ่งเก่า แม่จ๋า พ่อเฮาไปดีถึงสุขแล้วล่ะแม่ ถึงยามแลงนั่งกินข้าวละสองคนเอา เว้าอ้อมอ้อม เว้าอ้อมอ้อมละทั้งพองหัว ทั้งพองยิ้ม ย้อนมีเจ้าเป็นผู้เคียง บัดนี้เด้อ สร้างสิมาเบิดเกลี้ยงละ แปนไม้ลายบ่ แม่ สิมาแปนไม้ลายจั่งใด ลูกเต้ายังอยู่ 11 คนพุ้นตั๊วแม่ ว่าแล้วกันเอาไปใกล้ ใกล้ศพพ่อของผัวฉันเขา แม่ อย่าไห้คักหลายติแม่ แม่นสิเกิดอีกชาติสั้น ขอกันร่วมดอกยังหมอน ขอร่วมนอนเอายังกัน ดังกันดอกเด้อเจ้า ละฟังเอาเด้อ ข้อยสิเป็นดอกเมียเจ้า เจ้าเมียเอ้ย โอ้เจ้า แม่ หายใจลึกๆ เฮ็ดใจดีๆ ไว้เด้แม่ เจ้าสิเป็นอีหยังไปอีก คนดีใจกับอ้ายเอื้อยน้องสิจั่งใดแม่ เฮ็ดใจดีๆ ติล่ะแม่ ให้ไปดีซะเด้อพ่อ ล่าสุดสวรรค์ตั้งเก่า ไปคว้างตางแม่อนุ เอาพานไปนำแน่ โอ้ยน้อง ผู้ฟังเอ้ย ขอให้อดอดไว้ อดฟังไปสิฮู้เรื่อง อดสาฟังสิฮู้เรื่อง อดสาฟังต่อเนื่อง สิเห็นแท้ดอกปองแป้ว ตกกระเทินว่าได้นั่งฟังแล้ว อย่าฟ้าวอวยดอกคืนหันแม่ใหญ่เอ้ย มาฟังกันบัดแบ่งเงินสิเป็นไปจั่งใดนี่ ไผผู้ดี ไผขี้ร้าย ไผออกลายให้คอยเบิ่ง ฟังเรื่องราวให้มันถึงจนว่าสุดเขตเรื่องสิเจอพ้อแม่นแน่นอน ตังสุตวา เอกสมยัง ครั้งอยู่มา ณ วันหนึ่ง หลังจากเสร็จสิ้นจากงานฌาปนกิจของบิดาเสร็จเรียบร้อยแล้ว อยู่ต่อมาก็ได้เจรจาแบ่งเงิน การแบ่งเงินไม่ถูกใจลูกสาวคนโตจึงโมโหและโกธาโกรธมารดาด่าพี่น้อง ไม่ใยดีจะเหลียวมองผู้มารดาแค้นอุราเพราะเงินฌาปนกิจ ไม่คาดคิดว่าจะเป็นเช่นนั้นได้ คนที่ส่งคือลูกสาวคนผู้ปาย ส่วนคนใหญ่ไม่ส่งเสียเลยสักอัน แต่ถึงวันที่เขานั้นได้มามอบ ก็ประกับน้องสาวรับตั้งหลายแสนแค้นหนักหนา ทั้งกองทุนทั้งประกันจัดสรรมาเกิดอิจฉาในดวงจิตคิดแค้นทรวง แม่ใหญ่เอ้ย นางสมใจลูกสาวใหญ่แม่ใหญ่ทองมา เครียดว่าบ่ได้เงินฌาปนกิจของพ่อนำหมู่ ลาวสิเว้าสิว่ากับผู้มารดาว่าจั่งใด ออกมาไขคำกลอน ซ่อนลูกโอ ให้ไทบ้าน หนองม่วงสม หนองม่วงสมได้ลูกโยก โซ่เขาในนิทานเบิ่งก่อนนะ เจ้า ใส่ 10 โมง 40 ขะน้อย ปฏินิวัติตวา บัดนี้ย้อนกลับกล่าวถึงลูกสาวผู้ใหญ่ไม่พอใจผู้มารดาด้วยคิดว่าไม่รักตนเกิดหมองหม่นในดวงจิต คิดเคียดแค้นอยู่เรื่อยมา อัฏฐา ลำดับนั้นผู้เป็นบุตรีจึงกล่าวตอบโต้วาทีกับมารดาของตนออกไปว่า บ้า มื้อนี้อีแม่สิอยู่เฮือนอยู่ซานบ่น้อ ได้ยินว่าไปเอาบุญเอาทานนำไทบ้านเมืองเพิ่น ว่าสิลองเอิ้นเบิ่งถามเบิ่งกันดอก แม่เอ้ย เอ้า มาตั้งแต่ไปเอาบุญเอาทานนำเพิ่นล่ะบ่แม่ โอ้ ำบักหุ่งมื้อเช้าแซ่บ แซ่บอยู่บ่แม่ แซ่บอยู่ เสียดายเพิ่นตำน้อยโพด ตำให้ ตอนเพลก็จั่งสันใหม่แม่เอ้ย เพิ่นตำน้อยโพด ซ้ำตำให้ไตแหกนี่แม่ครัวก็ขี้ถี่คัก แม่ เจ้าภาพเพิ่นบ่ขี้ถี่เด้ แม่ครัวขี้ถี่ แม่นอยู่ดอกแม่ แม่จ๋า จะเกลียดแล้วแม่ครัวเว้าเล่นซื่อๆดอก อัน ใจว่าสิมาหาแม่มื้อนี้ ย้อนว่ามีเรื่องคับเคืองใจสิมาถามแม่ซะดอกแม่ มีหยังก็ว่ามาโลดล่ะ แม่จ๋า แม่สิกลับไปฟังเทศน์อีก กำลังเข้าด้ายเข้าเข็ม อันแม่กับลูกกำลังสิปันมูล กำลังสิฆ่ากัน แม่เอ้ย อันเงินฌาปนกิจอีพ่อ 3 ปีปลายคืนหลังน่ะ มันยังยังอยู่บ่แม่ ยังอยู่ คันยังก็เอามาให้ใจจัก 50,000 แน่แม่เอ้ย สิจ้างคนปลูกอ้อยนี่นะแม่ บ่มี เอา คือสิว่าจั่งซั่นแม่ อยู่นำน้องเหมิด อยู่นำผู้ใดก่อ อยู่นำพะยอมเหมิด อย่ามาหาตั๋วข่อยแล้วเถาะแม่ แม่นี่บ่แม่นเสี่ยวเด้อ บ่สิมาตั๋วเด้อ บ่แม่นแม่ยายสู้กับแม่ยายปัดกับแม่ยา แม่ยาไล่ แม่ยาไล่กับแม่ยาสู้ แม่ยาปัดน่ะตั๋วดีๆ แม่ยายปา โอ้ย แม่ยายสู้กับแม่ยายปัดน่ะตั๋วคนบ่เป็นแล้วนะ ตั๋วตั้งแต่พระ คืออยู่กับแม่ยายปา เป็นว่าสิฆ่าปลาใส่ง่ายอยู่ แม่ บ่อยู่เดี๋ยวนี้มันบ่ยังอีหลีติเดี๋ยวนี้นะ บ่ยัง ยังแต่มันแก้ว ฮะ อย่าลืมเด้อ ประกาศ ประกาศ ใครมีหัวมันแก้วกรุณาจ่ายเณรน้อยได้หัวละ 20 แม่ บัดทีนี้ผู้หนึ่งได้ฮอด 10 หัว บัดนี้นักมีอันธรรมกำลังเล็งเนีย มาตัวจริงกำลังแล่น เปิดเผยเพียงให้รับรู้ อันนั้นน้อยพร้อมเล็งก่อนแน่ละ พ้องบ่ดังย้อนขาดคอน สิตีต่อย บ่มีเสียงเพียงบ่ มีสามขา แม่นผู้ใดสิพาเว้าละ กินแล้วเมาจั่งเอิ้นเหล้า ผักกระเดาต้องขมเฟียน มีมือจั่งมีเดือน คนไทยเฮือนต้องหยิบยื่น ไม่ตีให้ดอกต่อกันเน่ แต่ว่าไว้นี้ นั่นขาดผู้ยืนไม่ตีจี เปรียบดังคนบ่มีมิตร ได้อยู่เดียวดอกนอนเดียวละ ให้บ่เหลียวเห็นหน้า ข้อยสัมมาตัวละแม่ บ่แม่นข้อยนี่ก็แค่ แต่มันเป็นดอกจั่งซี้ เจ้าเถียงที่ว่าบ่จริงแน่ละ เจ้านั้นฮักลูก พิงฮักลูกพิงเอ็นเอียงละ ซ้ำต่อเพียงเถิกลมพัด กะอ่อนเอ็นลงเจ็บเอิน เจ้าบ่มึนตาบ่ เจ้าบ่เห็นสันดอกน้อ เมื่อเผาศพกะต้นพอ เอิ้นชมรม ธ.ก.ส. AIA 490,000 เขาเอาให้แก่ผู้ใดล่ะ เงินฌาปนกิจ ผู้ใหญ่บ้านเพิ่นมอบให้สามหมู่เกือบ 200,000 ละ ให้เส้นแล่นแล่นไปรับ เจ้าก็เห็นอยู่ตี้นอนเนี่ย เงินสงเคราะห์ของตำบลได้ตั้ง 7 ดอก 15,000 ให้ละนะไปรับต่อ เจ้าก็เห็นอยู่ตี้นอ แม่นมืนตาเบิ่งอยู่บ่ ผู้ใดนอมารับไปละ เงินส่วนนั้นเจ้าได้ใบกะหรือไม่ กะหรือไม่ กะหรือไม่ บาย เจ้าได้ใบบ่แม่ อยากบายฮอดข้าวต้มพุ้นละ ข้าวต้มกะจั่งอด ข้าวต้มเด้อ ข้าวต้มมัด โยมกินอ่างเน้น้อย แม่เอ๋ย เรื่องเงินส่วนนั้นเจ้าได้ใบกะหรือไม่ แม่นผู้ใดเป็นคนแบ่งแม่นไผ เดียวกำแบ่งตนเจ้าลูกแก่ใจละ คือบ่บอกเขาแบ่งให้ ปันข้อยนำจักหน่อยแน่ และเงินส่วนนี้นั้นแม่น่าสิแบ่งให้ข้อยบ้าง พอได้ซื้อกระจายเดียว โอ้ย เลี้ยงพ่อแม่ผลยาก อ้ายน่าสิคิด เห็นคุณว่ามาแล้วข้อยโลดสูนค่าบ่มีพอหน่อยละ เป็นเลือดตายอยู่นำ ข้อยค่อยเลี้ยงดูดอกเพียนพำ ถึงยามเช้าฮอดค่ำ หาข้าวแลงมาแกงหม้อ ย่อให้เจ้าบ่อนเถิงเดียว โอ้ย ยังบ่แลงต่อสะเนิง ข้อยกะแล่นหาหมอละ พวกผู้นอนมาลงรับ บ่ให้หลังเจ้าจุเพิ่นเดียว โอ้ย ยามกลางคืนก่อนสิเข้า ในบ่อนนอนข้อยปูแผ่ละ บ่ให้หลังเจ้าจุแป้นเอาแพร่ ผ้าดอกลาดรองนี่ นี่ล่ะ พวกพี่ๆ น้อง อง น้องเขาได้แต่งคือข่อยใหม่ มาเผาผีเพื่อเอาเงินเพื่ออิหยังกะอำได้ล่ะเมียเอ๋ย ฟังเด้อเมียเด้อ และมันบ่สมดอกข่อยว่า มันบ่สมดอกข่อยว่า แนวเลี้ยงเมียบ่มีค่า แม้ว่าทำคุณบ่เงินก็ตามแท้แต่สิไป อย่าไปใส่ให้ไปแม่ เชิญตนแม่ลงเฮือนหนี ไปอยู่นำผู้เขาดีข่อยนี้ น้อจนใจเลี้ยงเจ้าเอียงเอียงบ่คงมั่นเด้อละ สายสัมพันธ์เจ้าฮักพิง เลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีโน ลาพุนนาเจ้าอย่าอยู่เลยเนี่ย โอ้ย เลี้ยงเลี้ยงโดนให้เตียงเขา เตียงที่นอนบอนสาเสือ เตียงฮอดกีบ เตียงฮอดเกลือ เตียงของกินปลาแดกจ้ำ เตียงซ้ำฮอดขายานเนี่ยละ มาเขาดี ให้เจ้านี้เป็นน้ำนองผู้นำของว่าน้ำดี เชิญเจ้านี้ลงเฮือนเลยคันว่า ฉันนี้เป็นบ้าละ อย่าเสนอนางหน้า เอาใส่ถุง กลับคืนมาให้พ่อพาละ คันไปแล้วบ่ต้องกลับมาเยี่ยมบ้านเนี่ย ข้าวต้มหมกหลายๆ เด้อ ข้าวต้มหมกมันจังแซ่บ กระดานเพื่อสิมุนมองแล้วละนานเดีย พ่อแม่อยู่มุงหน้าพี่น้องน้อง คือว่าจังสั่นใจเอ้ย แม่นเจ้าเป็นหยัง แม่นผีตัวใดเข้าสิงเจ้าล่ะ แม่ ให้ใจถามเจ้าคักๆ กันนะแม่ ถามมาเลย แม่ก็สิตอบคักๆ คือจังแม่ยายอ่อนกับแม่ยายนาง แม่ยายบัว แม่ยายทองจันทร์นี่ล่ะ มื้อนี้ก็คือเทศน์เนี่ย แต่ว่า โอ้ย มันดังดีแล้วล่ะ นั่นเจ้าของ ดีแล้วบ่ นั่นเจ้าของหู ไปรู้จักไปหาหมอ หุ่นเอาแต่หู โอ้ย สมาโพด สมาโพด เดี๋ยวกระต้มให้มาหุ้ง เดี๋ยวกระต้มให้มากระต้มอยู่นี่ โอ้ย อยากกินไหนสมบัติต้มมาไหน โอ้ย อยากไม่ได้กินสมบัติ โอ้ย มันก็ย่านโดนกันมาบอกกับว่าไห้เนาะ ปาดที่โท แม่ครัวเป็นขี้ถี่อยู่ บ่ได้ขี้ถี่จักเม็ดเด้หั่น บอกว่าข้าวต้มหมกหลายกว่าข้าวต้มโคน แล้วข้าวต้มโคนมันบ่แซ่บปานใด มันบ่คือข้าวต้มหมกหรอก อย่ามาบอกเรื่องแม่ครัว ข่อยสูนอยู่นี่เด้อ เป็นหยังอีก หนึ่งปลาคอเขากินแต่หัว โอ้ย ถ้าเมียอยู่ไสบุ มันก็ดีถ้าได้กินหัว กินหัวดีกว่ากินหางตัว แม่เอ้ย ยังลูกเอ้ย ให้ประธานกับกันนะแม่ ว่า เงินฌาปนกิจอีพ่อ 2 ล้าน 3 ล้าน เดี๋ยวนี้มันเบิดแล้วแม่นบ่ บ่รู้ เอา อยู่นำน้องเขา น้องคนไหนอีกบัดนี้นั่นน่ะ อีว่าย่อม ฮะ อีว่าย่อม เอาปากขึ้นปากลงก็คือแต่ว่าพะย่อมพะย่อมแต่แม่ เขาเป็นผู้เขา เขาก็สิได้ไป เพราะเขาตัวเจ้าเขาจักหน้อยบ่กันน่ะ เอา ข่อยเป็นเอี้ยหมู่แม่เขาบ่เขาก็ได้คือเก่าน่ะตัว คือว่าจังซั่น เอา ข่อยเป็นเอี้ยหมู่ กฎหมายเขาว่าเป็นเอี้ยเป็นเอื้อยเป็นน้าเป็นแม่เด้อ เขาบอกว่าใครคนส่งคนนั้นคนรับเด้อ เขาบ่ทันก็ถามแม่ยายนาง แม่ยายบัว แม่ยายทองจันทร์ แม่ยายเรื่อง เขาบ่ทันถามแม่ผู้ใหญ่มานี่เรื่องเบิ่งเปียง สิไปถามแม่ผู้ใหญ่ จะไปถามแม่ตู้สู้ผู้เดียวแล้วก็รู้เรื่องแล้ว เฮ้ย แม่ยายตู้สู้บ่รู้ฟ้าบ่รู้หมอกดอก แต่ผีก็บ่อยากตัวนั้น เพราะเราบ่ตายง่ายหรอก ไอ้ออกข้ามบ้านข้ามมาเนี่ย นี่ก็หูจักว่านี่ แต่น้อยก็สิข้ามฮอดศาลาพุ่นตัว คันบ่มีแล้วนี่ พระอยู่วัดจะได้กินข้าวบ้าง ก็แม่นอยู่บ่เถียง เออ จังซั่นตัว เอ๊ะ นี่หยังอีกลูก ปาฏิโท ปาฏิตัง ก็เห็นข่อยเป็นลูกเป็นเต้าเจ้าบ่นี่ เห็นอยู่ เอ้า อันนี้ข่อยเป็นลูกเงินฌาปนกิจ คือบ่แบ่งให้ข่อยจัก 2-3 หมื่นแน่ๆ เป็นไรอันนั้นหมาแง่หุ่น อาจจะมาบอกคือแมวแท้ ย่ามบอกเขาก็อยากเอา ย่ามอยากได้บัดอยากได้ มาขัวคน จะบอกคือไปเรียนปาชีบ้าเจ้านั่นน่ะ มันจะนั่งว่าเลี้ยงแม่บ่มีขวากบ่มีคุณปานนั้นว่า โอ้ย เหมือนไก่เหมือนเขาบัดเขาเลี้ยงลูก 11 คนเขาก็บ่เคยทุ่งบุญคุณลูกจักเทื่อ แต่ไม่ไปบ้านหนองม่วงสมก็บ่ได้เป็นจังซี่เด้อ ลูกหลานเจ้าได้เบิดเด้อ ไอ้หน้าสาทางเด้อ ให้บอกไว้ก่อน จ้างก็บ่เสียแม่มัน บ่เสียทางเยซูเถอะนี่ ยามเยซูตัวตะพะดีจังหยังนี่ แล้วก็ตัวน้อยๆ ตัว ปาฏิโทเงินกัน 2 ล้าน 3 ล้าน จังจะมาไว้ข่อยพ่อบาทมัน ข่อยเนี่ยอีพ่อตัวว่าตายค่าเข้าเน่าค่าหา กี้กระดูกหลังฝังกระดูกขาง กระเม็ดข่อยนี่เป็นหยังคือบ่ให้ข่อยพ่อบาทพ่อเบี้ย เออ อันนั้น เห็นข่อยเป็นลูกเป็นเต้าเจ้าบ่ เจ้าคิดว่าเป็นข่อยเป็นลูกเป็นเต้าเจ้าบ่นี่ เจ้าทำไมเห็นกับเมียสู้แท้ แม่ใหญ่ มันไปเรียนปอยมาแต่ว่าโรงเรียนได้ ข่อยสิส่งลูกหลานข่อยไปเรียน จะมาโพด จะมาโพดแท้ ฟังเด้อ แม่สิเว้าสู่ฟัง ฟังเอา มันมาให้พร้อม เออ ด่าอยู่หั่นล่ะ เดี๋ยวสิไปขายมันแก้วให้ดอก มันแก้วกับมันแก้วอีเหี่ยวนี่ ห่วย ก็เหี่ยวจำหำเน้นนั่นตัว แล้วบัดนี้ ละ นี่ละเนาะ โบราณเว้า เป็นสำเนา ให้คิดอ่าน เพิ่นว่าฟันไปกินบักขามป้อมนะ หากไปขาดอกก็มังนะ มังบ่ขี้สามมื้อกะตายตาย คันกะตายตายแล้ว จนฝนเอ้ย จังเหม็นหนาว โบราณสอนบอกเบา พูดคือหายละเถิกลาย ปริศนาสอนข้าไว้ เปรียบเปยใส่ สุมบุตตา สร้างปัญหาให้นาบุก แก่พระพรหมผู้เพียรเลี้ยง สร้างปัญหาก็แต่เลี้ยง ให้เครื่องใจพวกพ่อแม่ แม่ย่าสู้ สิมาเอิ้นหาเราเฮ็ดหยัง มีตัวสู้แล้วนางดีนะ จะลุกขึ้นฟ้อนใส่ซั่นบ่ สร้างแล้วปาดบ่แก่ ให้มันยุ่งอยู่บ่ ไว้ดอกเด้หนอ เฒ่าพังนี้เอ้ย เจ้าสั่งตายดอกไว้หาย เบิดบุญง่าย โปรดตายไว้ โลดบ่เห็นไปบ่อยตีหนอ มาตายเจ็บ มาตายจมดอกคือเขา ลูกบ่ดี ความสร้างเรื่องให้ผิดเถียง ไปกันใหญ่ เอาน้ำใส่มาดับไฟ ความโกโสโมหะบา โลกพาเข้าสู่สมอง เอานี่นำเด้ โอ้ย เอานี่นำเด้อ บ่ต้องไปใส่แล้วเด้อ อันนี้ทำเป็นที่สองนะ สามารถจะว่าให้ข่อย อย่าลืมเน้นน้อยข่อยเด้อ พอใจแล้วล่ะ ฮะ พอใจแล้ว มาเข้าอยู่สมอง และในตอนนี้ เฮาต้องมีเอ้ย และลูกบ่ดี พร้อมสร้างเรื่อง ให้ผิดเถียงไปกันใหญ่ เอาน้ำใส่มาดับไฟ ละความโกโสโมหะบา โลกพาเข้าสู่สมอง เลยบ่เห็นฮอดพี่น้อง ย้อนความโลภเข้าสิงใจนะ ละไฟโมหะเข้าแทรกแซง จึงปากแห้งดอกเสียงกาละ ละความโทสะดอกมาเข้า เนาน้ำใจเป็นบ่อสูง แม่ย่าใบแม่ย่าสุย เอิ้นหาแต่แม่ตู้ใบนั่นล่ะ โอ้ย ละความคิดไม่คุณคุณบ่ต้องทวนเบิ่งกระบวน ละใจไว้ใจ สิ่งใดควรสิ่งใดเว้น เลยบ่เห็นแม้แต่น้อย ปัญญามีต่อกิ่งก้อย แต่จ๋าเว้าอวดเจ้าของ ลูกคอเก้าสั้นซะเนาะ คันบ่เก้าสั้นเพิ่นก็บ่จ่ายเต็มนี่ล่ะสิ บอกแต่ว่าพี่พาหน่อยว่าอีกินนารีน่ะ นี่ล่ะ กินตั้งแต่นี่ล่ะ แล้วพี่นะ นั่นล่ะ มึงจะไปให้หลวงพ่อองค์นั้นนั่นล่ะเด้อ อีตาโปกมึงจะไปให้นั่นล่ะเด้อ อีบ่คือตกรถนั่นล่ะเด้อ กายไปโลด ได้ลืมใส่ให้เน้นน้อยแล้วนั่นล่ะ แล้วก็กายไปโลด แล้วบ่มีของแจกนำหมู่ดอก และในตอนนี้ ละใจไว้ใจ อึ่งปากยางตายย้อนฮ้อง อวดดึงว่าเสียงดี เขามาเอาชีวิตกะย่างนำตามเสียงฮ้อง ป้าหมอถือเป็ดคอง ย้อนปากมันนั่นปาแปร ฮู้ว่าโตนั่นแน่ ฮู้ว่าโต ฮู้ว่าเป็นเฮียหล่อ แต่สอไปสวบกินได้ละนาง ละความบ่มีสังหาเว้าแม่นเอาไปเด้ เคยปันแบ่ง บัดแนวตอนเสียว่าเพียงแม่ง ผู้ใดแล้วล่ะ สิแบ่งปันแล้วล่ะนา อีกนาง หล่าเอ้ย ไม่อยากบอกจังซี่ มันบ่ถืกดอกใจ ให้แม่ถามแน่ ถามอีหยัง เจ้าได้เข้าหยังนำน้องจักอย่างบ่ เอา ข่อยเป็นเอื้อยหมู่ ข่อยสิไปเข้ามันเสียเวลาอีหยัง อีแม่เจ้าก็บอกไปเนาะ ขนาดแต่เจ้าเป็นเอื้อย แม่เป็นแม่เขาแท้ๆ แม่ก็ยังบ่ได้นำเขา อ้าว เจ้าเป็นแม่ เจ้ามีสิทธิ์เลื่อนเขา เจ้าก็เป็นลูกเขาแต่ติแม่ บ่ เออ จบ เออ บอกอย่างเขาซ่านะ เฒ่าเขาสิตายแล้วก็ได้ เป็นแม่คนเดียวบอกอย่างเขาซ่าเถอะ มันโพดโพดอะไรเฒ่า ธรรมดาเด้อ เงิน 2 ล้าน 3 ล้าน ข่อยเป็นเอื้อยหมู่เลี้ยงพ่อ แต่ว่าตายคาเข่าหน้าคาขา จี้กระดูกหลัง ฝังกระดูกคางกะแม่นข่อย ซักผ้าขี้ตีผ้าเยี่ยวกะแม่นข่อย ก็ยังว่าเงินอันนั้นมันเป็นเงินส่วนต่างของน้อง ข่อยนี่เป็นคนเลี้ยงอีพ่อ แต่ว่าตายคาเข่าหน้า คำกะส่วนต่าง สองคำกะส่วนต่าง โอ้ย อีลูกแม่ใหญ่ไล่กับอีลูกแม่ใหญ่สู้อยู่ มันโพด มันโพดแล้วเจ้าหั่นน่ะ ปัดแม่ใหญ่สู้แล้วก็ว่าเป็นจังซี่ แม่ใหญ่สาครมันแล้วก็ว่าเป็นจังซี่ ปัดลูกผู้ขามันก็จังแตกปอกถึงแม่ใหญ่ จะว่าจังไหน ว่าจังได้ ใจเอ้ยใจ เลี้ยงพ่อเลี้ยงแม่นี่นะ บุญคุณเหนือหัวคนเลี้ยงหลาน เลี้ยงสัตว์เฒ่าขายง่ายไม่มีค่า เลี้ยงสัตว์น้อยตายเจ้าค่าบ่มี เลี้ยงพ่อเลี้ยงแม่ให้ตายคาเข่าหน้าคาขา จี้กระดูกหลัง ฝังกระดูกคาง คนเลี้ยงสิ่งต่อหน้าปลาก็ใหญ่ หามาให้พ่อให้แม่กิน จะว่าจังซี่ตัว แน่นอน ปลาคอว่าซั่น ตัวคอมีเค็ด กูก็ไปงมมาให้กิน กะซ่างตัวมีแต่หัวหมู่เจ้า มันโพด มันโพด โพด ใส่ว่าจะนำไปให้หลวงพ่อบ้านเจ้าของเหมือนเนี่ยมันแสบ ถ้าห้างมดแดงทุกไป ผมอยู่ไป ผมมองเป็นคนคือมันเนี่ยให้กินแต่ละห้างสองห้างสามห้าง กะซ่างเด้อ สิบว่ามันต้องมาซื้อมาแซงมาเย็นมาเทละโล 2 โล กะซ่างเด้อ ผัวเจ้าของกินหมด อีพ่อไปโรงพยาบาลเพื่อนไปนอนเฝ้า ข่อยนี่ตัว โอ้ย มื้อนี้คือเล่นดีเด้อ เฮ้ย สู ข่อยนี่ตัวเป็นคนไปเฝ้าอีพ่อน่ะนะ สูขาดยาหรือบ่พอยา สูคือเล่นดีแท้ ถ้าแม่นกูบ่ฟ้าวกูสิเทศน์ให้ฮอด 6 โมงแลงอยู่มื้อเนี่ย โพดไม่โพดแหละตัว จะด่าแม่หลายล่ะ บ่ได้จะได้ 2 ล้าน 3 ล้าน ให้แม่ถามคืนได้ยิน ถามอีก แม่ มื้อแลงมึงสิเทศน์ได้บ่ล่ะสู จากนี้ไปฮอดวันที่ 19 เมษาบ่มีมื้อหยุดเด้อ อ๋อ สังคมเลย ลา จ้า ไว้ แต่ว่าเป็นนางเอกเด้ ตัวโกงเด้ ให้แม่ถามแน่ แม่หยัง เดี๋ยวนี้หน้ามูลพ่อของเจ้าเป็นชื่อผู้ใด แม่หยังก่อ หน้ามูลพ่อของเจ้าเป็นชื่อผู้ใด โอ้ เจ้าเป็นคนโอนเนี่ยข่อยอีก เจ้าสิจำยังบ่ได้สมอแม่ เออ แสดงว่าถืกอยู่ แสดงว่า นางสาวสมใจ สารโวหาร เจ้าฮู้จักบ่ มึงจะสิไปกล้า มึงจะไปเซ็กเกิน มึงสิไปกล้าใส่นามสกุลคำคุณเพิ่นเด้ เพราะเบิ่งหนังหนา บ่เห็นบ่เบิ่งนี่ นางสาวสมใจ สารโวหารนี่ มึงสิไปเป็นเมียน้อยผู้ใด ฮะ มึงสิไปเป็นเมียน้อยผู้ใด ไปกับมดวัดน่ะ แล้วบัดนี้นี่ หน้ามูลแม่เด้อบัดนี้นี่ ฮะ หน้ามูลแม่เด้อบัดนี้นี่ หน้ามูลผู้ใดก่อ หน้ามูลแม่ กะชื่อข่อยกะนามสกุลข่อยคือเก่านั่นล่ะ สารโวหาร บัดนี้เฮียนกกเฮียนเค้าเฮียนพ่อที่เคยพากกพากอพาสร้างพาแปลงนี่เป็นชื่อไผเดี๋ยวนี้ เอากะนางสาวสมใจ สารโวหารคือเก่านั่นตัวแม่ แต่แม่นอีหยังเจ้าบ่ได้นำแม่แน่ มูลก็คือได้แล้ว เงินฌาปนกิจนี่แหละ เงินฌาปนกิจ 2 ล้าน 3 ล้านนี่ ข่อยต้องเป็นคนได้นำอย่างต่ำกะแสนหนึ่งหรือ 2 แสน ถ้าไทบ้านเมืองมันสุขเมืองโลกมันเสียข่อยกันนะ ถ้าไม่สู้เมืองไทย เฮ้ย แม่ใหญ่ มันฉีดยากันวอเข็มที่ 5 มาไป เออ ไม่ใช่มาไล่มึง เขาเจ้าแบ่งกันเบิด ตัวลูกเต้าหลานเขาเจ้านะ ไม่ใช่จำป่า มึงเขาเจ้าแบ่งกันเบิดตัว จังซี่กะกล้าเว้าเนาะ ผู้ขี้ถี่คนเดียวกัน คือไม่ใช่สมศักดิ์ขี้ถี่ก็มั่วน่ะ แม่ จังใดจังไปกล้าว่าเจ้าภาพจังซั่น มึงสิออกบ้านได้บ่ล่ะหือ ไอ้คนนั้นกะซ่าง แต่ว่าใครผิดซ้ำเก่า เฮ้ย กะซ่างเด้อ มันโอนมาทางพี่หมดแล้วเด้อ โอนกะซ่างดอก อย่าลืมว่าสององค์นี้เทศน์ฟรีนะฮะ ใช้เงินใช้หมดแล้ว แม่ ยังลูก ข่อยสิบอกให้เจ้าฟังเด้อ ว่ามาลูก ฮักมันหลายน้องสาวหลาย อีพยศฮักมันหลาย ฮักแท้มันแท้มันหลายพร้อม ฮักสุคนนั่นล่ะ อย่าเว้าเฮ็ดหลาย อยากอายบ้านเพิ่น เดี๋ยวแม่เยซูสิ คันแม่นฮู้จังซี่นะ ข่อยสิเตะแม่ขึ้นฟ้าบุญกฐินปีหน้า เอาไปสิปล่อยลง แม่ง จำไว้เลย แม่ยายสุย แม่ยายปุ๋ย แม่ยายสมพร แม่ยายสาคร แม่ยายบัลลังก์ แม่ยายน็อต ขีดเส้นใต้ไปเลย เป็นคนไป เขาบอกมาหาข่อยอีก ยายดินเด้อ แม่ครัว แม่ยายน็อต ซอยกันเด้อเฒ่าเด้อ ถ้าว่างแล้วก็มาแถมลง เอาตัวมาซอยแล้ว แล้วตีกันแต่มาหุ้มหน่อย มาอยู่กับบ่อยู่ ไป กัน ไปเลย โอ้ หนุนซา เถียงนาไม้ไผ่ กับแก่ขึ้นไข่ แมงดาขึ้นฟัก ฟักสองเป็นละตะเว็นสองหน่วย กล้วยสองหวีละที่สี่สองก้อนนะ น้ำบอกบ่ไหลมาต้มต้ม ควายตกต้มละเขาเอาไปล้าง ควายตกต่างละเขาเอาไปตี ตีลิ้นตีลิ้นตีลิ้นตี ลิ้นตกต่างหางสั้นจริงจริงจริง ซ้ำหมู่หมีหมู่มกหมู่มน หักคอคนก็ใส่หน้านกกบ หน้านกกบ หน้าลิง หน้าลาย หน้าผีปากกะหน้าหยิก หน้าหย่อม หย่อมแงะ หย่อมแงะ ปาเมียมาเลย ปาเมียมาเลยอ้าย ใจบ่ ใจบ่ จำอีแพ้วกับบักบิ๊กปากันละแม่ใหญ่ มาฮอดเฮือนแล้ว ธัมมิกทานวโร โอกาสต่อจากนี้ไป อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากตัวของตนเอง ให้รับหน้าที่นางพระยอม บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป เอาเสียงลงอีกจักหน่อยบัดนี้ เพราะว่าตอนนั้นตู้มันบ่ดังหน่วยหนึ่งซั่นเด้ ผู้ข้าว่าอยู่ เสียงผู้ข้าเอาขึ้นไว้ส่ำเก่า มันคือดังค่อยแท้ซั่นเด้ อันใดแม่นตู้บ่ออก กล่าวฝ่ายลูกสาวปายแลลัดไปยังนอกบ้าน เห็นมารดาผู้ให้กำเนิดกำลังมุ่งตรงเข้ามาหา จึงรีบออกไปรับมารดาด้วยความดีใจ เมื่อจัดแจงน้ำในให้ดื่มกินพอดับกระหายเป็นที่เรียบร้อยแล้ว จึงพูดเอ่ยเผยวาจากับมารดาของตนออกไปว่า โอ้ย อีแม่เอ้ย 10 ปีล้ำ 20 ปีล้ำ บ่มายามพ่อเทื่อเนาะแม่เนาะ จั่งแม่นโพดเอาเหลือแต่พ่อตายไปโลดบ่ใกล้ไกลหน้าย่างมา มามื้อนี้คือเป็นหน้าสีเศร้าๆ อีแม่ เจ้าสิมาขอเงินลูกสาวหล่าไปใช้ติละแม่ เงินคำแก้วบ่มีค่าเปรียบปูน บุญคุณของโพธิ์ไชยที่ก่อกวมบังไว้ คันแม่นโพธิ์ไชยต้นใบดกนกกระแกนกินละแอะแอ่นเลี้ยวบินเจยเจิดหนี เงินคำบ่มีค่าส่ำลูกส่ำเต้าลุยบุญลุยคุณเนาะ ไผแม่ ผู้ใดลุยบุญลุยคุณเจ้าเดี๋ยวนี้อีแม่ กูก็ตื่นมาที่แหลง ฮะ ผู้ใดลูกคนใดมันลุยบุญลุยคุณเจ้า ข่อยกับผัวคือว่าไปสมมาคารวะเจ้าอยู่ วันเนาสงกรานต์ปีหนึ่งเทื่อหนึ่งข่อยบ่เคยขาดเด้อล่ะอีแม่ ฟังเบิ่ง แม่ใหญ่สู้ ฟังเบิ่ง แม่ใหญ่สมพร แม่ใหญ่สาคร แม่ใหญ่ดิน แม่ใหญ่บัลลังก์ แม่ใหญ่น็อต แม่ใหญ่ไล ลูกผู้ข้าไปสมมาคารวะผู้ข้าปีละเทื่อเป็นตาดีใจบ่แม่ใหญ่ หมู่เจ้าว่า เอามันก็ยากเนาะแม่เนาะ ก็ไปแต่มื้อสงกรานต์ซั่นล่ะ ผู้ใดก็ได้ ให้ข้อยถามได้ต่ออีแม่ เจ้าอย่ามาเฮ็ดหน้าเศร้าหลาย ถามหยัง ข้อยเอาเงินใส่มือให้เจ้าปีกายนี่สงกรานต์น่ะตั้ง 500 พุ้นน่ะแม่ ใช้เบิดแล้วติ แม่ แม่ใหญ่ทิ แม่ใหญ่อ่อน แม่ใหญ่สอน แม่ใหญ่เรื่องบ่ดีเนี่ย เป็นหยังแม่ จนว่าสิกว่าปีแล้ว 500 หมู่เจ้าคิดว่ามันสิยังบ่แม่ใหญ่ เงิน 500 เอาผู้เฒ่ามีแนวใช้อยู่ติแม่ โอ้ย ขนาดแต่ใช้เลขงวดชนงวดก็บ่พอ ไป เขาหาซื้อเลขมันก็เบิดแล้วเนาะ เอา เป็นนำแม่ใหญ่สู้ล่ะ โลโลเลขใกล้สิออก ว่าซั่น พาเฒ่าก็สิพาเจ้าไปเอาเลขอยู่ต้นไม้นี่พะนะ ก็ยังดีอยู่เด้ล่ะแม่ ข้อย พัดแม่ใหญ่มาไล่มันไปจับขิงขามาทาแป้งที่มาขิงขาตายพะนะ เฮ้ย บ่ได้แท้ มันเป็นนำซุมแม่วัดแม่วานี่ตัวพากันเฮ็ดกันให้ แม่เอ้ย ข้อยก็เว้าหยอกเล่นลองใจเจ้าเบิ่งซื่อๆ นี่ล่ะ เป็นหยังเจ้าคือเหงาคือเศร้าคักแท้ซั่นดอก หน้าจ๋าเจ้าคือบ่สดบ่ซื่นบ่ใสคือเก่าซั่นเด้ แม่คิดฮอดอีอ้อย คิดฮอดอีอ้อย แม่น คิดฮอดอีหยัง ข้อยสั่งความมาจนว่าประสาทสิขึ้นสมองข้อยวังกี้นี่อีแม่ เอ้า ก็บอกเลยตัว ข้อยบอกว่าอันละ เอาย้ายอันสายมันบ่ดังมาใส่อันโตดังเบิ่งดู เอาโตดังไปใส่บ่ดังเบิ่งดู ยกตู้อวยไปอวยมาว่าแม่นสั่นไฮโลติซั่นดอก เอากะจั่งซั่นตัวกำหมู โอ้ย ข้อยละปวดประสาทนำอีแม่ ข้อยใกล้สิได้ขอยานำพระครูกินแล้วล่ะแม่เอ้ย เอาหมู่เจ้าเลี้ยงลูกจั่งใดกันล่ะ มีแค่สองคนนะอีแม่ ติ ว่าหลังสงกรานต์จะเอามาอีกสอง ข้อยย้านข้อยได้กินยาอีหลีอยู่ หล่าเอ้ย ครับ คันกินแล้วก็ไปไกลๆ เด้อ จะมาอยู่ใกล้แม่เด้อ สิได้หาดกัน โอ้ย มันห่างกันโลดแม่ ฟังเด้อ ข้อยสิสอเจ้าอีแม่ ว่ามาโลด ข้อยบ่เว้าไปโดนดอก มันสิ 10 โมงแล้ว แม่นแล้วล่ะเอ้ย ห่อตำบักหุ่งให้เด้อ คันมีปิ้งปลาก็ให้นำเด้อ อุ้ย แต่ว่าแจ่วปลาแดก บักพริกแซ่บๆ แม่ใหญ่ แจ่วแมงดาแม่ หอมทุน สิ สันไปนำรถดอกเทนก็ได้ อย่าลืมเอาปลาแดกเป็นตัวแล้วก็สิฉี่ไปไม่ได้ อย่าลืมข้าวเหนียวนำ เพราะจะมาตั้งหลายปานนี้ มันจะพาปวดหัวแต่วันที่นี่ ว่าเน ละตอนนี้ละนางพยอมลูกสาวหล่าละหันมาเอ่ยแถลงจาเว้ามารดาผู้เสื้อภูมิขอบปะรุงมารดาไทยว่าแม่เอ๋ย เป็นหยังเด้คือมองไม่ละเป็นศพเศร้าเว้าตรงตางแม่นมีเรื่องดอกอีหยังเฮ็ดให้อุกอังเอาอดลองเว้าว่าเบิ่งดู แม่ละเอ้ย คันบ่บอกกะบ่รู้ สิแก้ต่างสะสางใจ มีอันใดน้อพระภูมิให้บอกมา เบิ่งดูนาละแม่ละมารดาเป็นหยังดี ไผกีเลลูกของแม่ละแม่นผู้ใดมันก็แค่เฮ็ดให้แม่ต้องซึมเศร้าละอดลองเว้าดอกว่ามา ได้ยินลูกถามบ่ล่ะแม่ ได้ยิน แม่ละเอ้ย สิเป็นลูกกำพร้า ยังมีแม่ละเป็นเสาหลัก แม่นไผขาข้อเศร้าให้เว้ามา เบิ่งดูนี่ละ ไผบ่ดี ไผขี้ร้าย ไผออกลาย เว้าบ่แม่น เว้าบ่แม่น บอกลูกมายังแป่นๆ อย่าเสียงอ่ำเอียงไว้ มารดาไต้จงกล่าวคำ เจ้าอยากฟังอีหลีเด้อล่ะ เอาก็ฟังตัวแม่เนาะ แม่ละเอ้ย ลูกสิบ่เว้าซ้ำให้เป็นเทื่อละที่สอง มารดาต้องดูเอาเอง ว่าสมควรหรือไม่นา คันบ่จาสิบ่สอนละ คันว่าพอลูกสิเงียบ เหยียบใส่ตูม ยำใส่น้ำ ตามใจเจ้า อีแม่เฮา คนน่ารักใจเด้อเนาะ คนน่ารัก เฮ้อ แม่นแม่ว่าลูกเต้าบ่เยี่ยมข่าวดอกเท้าหา หรือมารดาว่าลูกสร้างจังบ่ไปดอกยามเยี่ยม เฮียนผู้จางกะคำตาน อภิบาลผู้เป็นแม่ละครแม่นลูก นั่นก็แค่เฮ็ดให้แม่ต้องเดือดร้อนละ อภัยถอนอย่าใส่ แม่บ่มีสิทธิ์ แม่บ่มีสิทธิ์สิใส่ไปใส่เวรกรรมลูกกรรมเต้าน้องลูก แม่เอ้ยแม่ แม่ เอานี่ขันสมมาคารวะแม่เอ้ย คันข้อยเฮ็ดให้เจ้าผิดขัดข้องหมองในใจจนคิดหำ อย่าใส่เวรอย่าใส่กรรมอีหล่าเด้อแม่เด้อ รับขันดอกไม้แน่แม่ แม่ เปิดเบิ่งแน่อันใบทองคันสังนั่นมันปกอีหยังอยู่นั่นแม่ เอาคือเฮ็ดหน้าตาดีจังซั่นอีแม่ จักบาทล่ะ 30,000 เงินขายอ้อยขายมันได้ 80,000 พุ้นน่ะแม่ ให้อีกจัก 20,000 ว้าย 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 ได้แล้วได้คืบแล้วเอาศอกเข้าหาเนี่ย ว่าแล้วว่ามาแล้วปั้นหน้าเสาสิมาขอเงินลูกสาวหล่าวะ แม่ละเอ้ย เอ้ย คันลูก อกขัดข้องละ จนหมองใจให้คิดห้าม ขอให้แม่นั้นเอ่ยคำ บอกบ่อนผิดแก่ลูกน้อย สิคอยแก้ละให้ทวงทัน ลูกนี่ขอให้แม่นั้นจงเว้าว่าละ ว่าจะไขแม่นผิด ยังก็มารดาเจ้าจึงซึม